สวัสดีจ้า วันนี้สำรวจตู้ มีอะไรจะทำกินได้ไหม มีผักอยู่เท่านี้ มีแค่นี้เลยของมื้อนี้ ไม่มีอะไรเพิ่มเติม เครื่องปรุงเรา มาดูซิว่าวันนี้จะได้อะไรกิน มีผักชีอยู่หน่อยๆ เหลืองแล้ว มีผักกาดขาวอยู่หน่อยๆ มีต้นหอมอยู่หน่อยนึง ต้นหอมสามสี่ต้น มีแครอท ส่วนอาหารสดแช่แข็ง มีหลายอยู่ แต่ว่าเฮาสิได้อีหยังไปกิน เดี๋ยวค้นตู้ก่อนพี่น้อง หาเมนูก่อนเนาะ ค้นได้คางหมูค่ะ ซื้อหูหมูมาแล้วมันติดคางหมูมานำ หั่นไว้แล้วในช่องฟรีซ ก็เลยเอามารวนนะคะ รวนคางหมู กินกับน้ำจิ้มเนาะ หุงข้าวเจ้าแล้วจ้ะมื้อนี้ ผักก็สิเอาไว้เป็นกับ มื้อนี้ตอนบ่ายๆ จั่งสิไปตลาดค่ะ ไปห้างนะ รวนคางหมูก็กินได้คือกันเนาะ รวนแบบบ่ต้องใส่น้ำมันนะคะ น้ำมันในหมูมันสิออกมา เฮาสิรวนไฟกลางๆ นี่เนี่ยก็ใส่รสดี ใส่เกลือ ใส่พริกไทย บัดพอมันหอมแล้วเหลืองแล้ว มันก็จั่งสิใส่ซอสนะคะ กินกับน้ำจิ้ม อันมะขามเปียกพริกป่นเนาะ เพราะว่าต้นหอมก็เหลือหน่อยๆ เอ้า กินส่ำนี้ล่ะ ส่ำนี้ก็แซ่บคือเก่าพี่น้อง เดี๋ยวเฮ็ดแล้วสิจัดจานจัดถาดเนาะค่ะเนาะ เสร็จแล้วพี่น้อง คั่วคางหมูเนาะ รวนคางหมูหรือว่าแจ่วคางหมูนั่นแหละจ้า เอาง่ายๆ แล้วก็น้ำจิ้มแจ่วบักขามเปียกนะคะ ส่วนข้าวก็สุกแล้ว ผักเฮากะมีส่ำนี้ เดี๋ยวกินให้หมด รอพ่อใหญ่เพิ่นเบิ่งกีฬาแล้ว จั่งสิได้ไปซื้อกับข้าว ช่วงนี้กีฬาเข้าค่ะ ก็เลยบ่ได้ไปซื้อกับข้าวนะคะ เดี๋ยวมื้อแลงเพิ่นว่าเบิ่งกีฬาแล้วบ่าย 3 จั่งออกไปจ้า มากินข้าวกันบาดนี้ ลุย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  หิวแล้ว พี่น้องกินค่ะ อาบน้ำสระผมฮอดแต่แล้ว เอาฮ้อนๆ ที่แรกว่าสิผ่า บักแตงก็บ่มี แล้วเอากินส่ำนี้ก่อนเนาะ น้ำจิ้มแจ่วมะขามเปียก เข้ากันอย่างคัก ผักชีก็จนเหลือง แซ่บ แซ่บ ช่วงกีฬา ไปใสกันยาก เพิ่นติดคักติดแน่เด้พี่น้องเอ้ย ช่วงนี้เป็นกีฬาหน้าหนาว เป็นสกีมื้อนี้ แซ่บ สิอ่อมกับผักกับพ่อหน่อยๆ พอกระเทิน อ่อมคางหมูก็แซ่บอยู่ มันหมูเลาะคางหมูเนี่ย มันสิแข็ง มันสิกรึบๆ สเต็กลำเปาค่ะ กินได้เลย สุดละ โอ้ย เสียงกินน้ำ นี่เป็นร้านแขก เป็นร้านฝรั่ง หาเมนูไหนดอ มาเฮ็ดกินให้พี่น้องเบิ่ง เจ้าก็คิดยากนำกับข้าวขนาด จ้ะ ข้าวส้มๆ ออกหวานจักหน่อย ใส่น้ำตาลจักหน่อย ตัดกัน ว่าเพื่อนบ่ได้กินเมนูหมูสามชั้นเทิงเลยเนาะ หามาเฮ็ดสู่พี่น้องกินกันนะ แม่น้อยอยากกินนั่น สิ้นหลอดบ้านนอกเฮานะ มักแค่เกลือ น้ำตาล ผงชูรส กระเทียม พริกไทย พอ ให้ออกหวานๆ เค็มๆ จักหน่อย มันก็ข้าวเหนียวเนาะ สุดพลังเลยพี่น้องเอ้ย ไปลางเทื่อมันพ้อแต่เนื้อต่อน เนื้องามๆ หั้นนะ มันเฮ็ดบ่แซ่บ มันแข็ง ถ้าต้องได้เนื้อติดมันติดเอ็น จั่งสิแซ่บ เฮ็ดสิ้นหลอดเฮาเนาะ บายข้าวเหนียวพี่น้องเอ้ย หมดเท่านั้น มันหันพ่อใหญ่กัน โทรจัดการเรื่องกรมแรงงานให้ บอกเขาว่าแม่น้อยได้งานแล้ว เฮ็ดงานอยู่ของคอมมูน เขาใส่แม่น้อยไปเบิ่งงาน อยู่ต่างอำเภอ วันอังคารหน้า ไม่น้อยละมักงานนี้แล้วหั้นนะ ก็เลยอยากเฮ็ดงานนี้ลงไปอีกสักพักก่อน เขาให้แม่น้อยไปคุยกับนายจ้าง มื้อวันอังคาร ออกไปอีกสี่อำเภอ หน้าร้านอาหารนั่นแหละพี่น้อง แม่น้อยเลยมาเฮ็ดงานนั่น ตัวนี้นะแม่น้อยละมัก พักเป็นพัก งานเป็นงาน ถึงเวลาพัก นาฬิกาดังเป๊ะอย่างวางมือเลย บ่มีโยกเยก เฮ็ดบ่แล้วก็วางไว้ พอหมดเวลาพักก็ลุกขึ้นเฮ็ดต่อ มักแหม มักระบบ เลิกเป็นเลิก ทำเป็นทำ เขากำหนดไว้แล้ว เวลาเฮาน่ะ เฮาสิต้องเลิกตอนใด เฮาต้องเฮ็ดทุกอย่างให้มันแล้วภายในระยะเวลา มันง่าย เฮาสามารถควบคุมระยะเวลาการเฮ็ดงานเฮาได้ กินข้าวก็เป็นกินข้าว งานร้านอาหารนี่แม่เอ้ย กินคำหนึ่งย่าง เฮ็ดมาหลายแล้ว เลิกก็บ่เป็นเลิก บ่แล้ว เห็นบ่ เลิกบ่เป็นเลิก บ่ว่าเด้ แต่ว่า คันเฮาได้โอ มันบ่ได้โอเด้ บางนายก็บ่ให้เนาะ บางนายก็เป็นฟรีไป เฮาก็บ่มักเนาะ อันนี้เขากำหนดแล้วว่า เฮ็ดหม่องนี้เท่านี้ชั่วโมง เฮ็ดหม่องนี้จากนี้ฮอดนี้ อันนี้ต้องเสร็จ มันตีวงรอบไว้ให้เฮาแล้ว มันก็เฮ็ดง่ายเด้ มันแทนทำความสะอาด เขาจะให้ระยะเวลาเฮาเลย จากนี้ไปนี้จักชั่วโมง หรือว่าบางหม่องเขาจะเขียนไว้เลยว่า ก่อนเด็กน้อยเข้าเรียนเฮ็ดหม่องนี้ก่อน เด็กน้อยกินข้าวเฮามาเฮ็ดหม่องนี้ บัดเฮาพักกินข้าวแล้วเฮาไปเฮ็ดหม่องหั้น เขาให้ระยะเวลากำหนดให้พร้อมเรียบร้อย สบายในการเฮ็ด แล้วก็เป็นงานใหม่ที่เรียนรู้ไม่รู้จักจบสิ้นเนาะ เพราะว่าอุปกรณ์ในการเฮ็ดงาน หรือว่าสถานที่ อย่างเช่นเครื่องมือ เครื่องมือในครัว มันบ่คือกัน ข้อยก็พรเดี๋ยวเมื่อยไปนะ เมื่อยไปนำ อีกอย่างก็ เวลาเขาเฮ็ดสลัด เขาให้เฮาเฮ็ดซ่อย เฮาก็ได้ฮู้ว่า โอ้ อันนี้เมนูหนึ่งที่เฮาบ่เคยได้เรียนรู้กับครูพักลักจำเอาไว้ เฮาก็ได้วิชาของเฮาไป มัน หลายอย่าง มันมักที่จะเรียนรู้ และอีกอย่างหนึ่งงานมันบ่น่าเบื่อ มันได้เฮ็ดหม่องหั้นหม่องนี้ไปเรื่อยๆ เฮาก็ได้เจอกับบุคลากรใหม่ไปแน่ ร่วมกับหาคนเก่านำแน่ มันบ่จำเจเนาะ ไปแล้วจ้ะ แซ่บจ้ะ โดนๆ กินหมูติดมัน บ่ได้กินเหิงแล้วเด้ ช่วงหลังนี่เน้นกินปลา แล้วไปจ้าตลาดมา จั่งว่ากันได้หยังมาแหน่เนาะค่ะ เดี๋ยวรักจากใจจ้า รักนะ จุ๊บจุ๊บ